오픈해 주세요. 안녕하세요. 오늘은 잠깐만 좀 끄고 빵이 자, 촉촉해졌어. 좀 꺼져 있는데 너너 만지지 마, 만지지 마. 오늘은 이거 자, 봐봐. 나 을 많이 짜면 안 돼. 조금만 짜야 돼. 뭐야 안돼. 거기 너무 빨리 만지면 안 돼. 넘어갑시다. 선생님이 잘라주세요. 끝에 자르러 갑니다. 잘라주세요. 눌러. 아니야, 같이 써, 같이. 잘렸다는데? 나요? 줘보세요. 자, 많이 넣으면 안 돼. 됐어. 예, 살짝씩만. 살짝씩 넣고 이제 딸기를 반을 슬라이스 하는 거야. 이거 안 잘려있는데? 안 잘려있어요. 딸기를 반을 슬라이스 해서 딸기 쓰기 싫은데? 꾹꾹 눌러서 붙이는 거야. 먼저 간식 잘라서요. 반씩 잘라서. 선생님들 딸기 플래시는 사갈 수 없어요. 됐어, 그만. 여기 그 잘라서 다음에 저도 슬래시로 그럴듯하게 나오는데. 저거 지현쌤 거기 다시 한번 보여주세요. 자, 저거, 옆에 저거. 이렇게 보이게. 됐다. 아니 반대로. 아니야. 내 건데 이거. 다음에 잠시만요. 오레오를 요거를 넣습니다. 이렇게 끄셔서 평평하게 드세요. 과자가 너무 잘했어. 튀어나오면 위에 크림을 좀 올려야 대신에 되니까 과자를 더 잘게 부셔야 돼. 딸기보다 위로 올라오지 않게. 딸기가 없기 때문에 넣어줍니다. 네네네. 두 개를 안 부셔도 될 것 같아. 한 개만 드셔도 돼요. 원하는 만큼만 드세요. 전 다 넣겠습니다. 그냥 하나 먹어주세요. 먹어보겠습니다. 자, 여기서 중요한 게 있어. 이거 봐. 꿀짱 해봐. 보세요. 달제가 있는데 봉다리에 새 봉다리에다가 달제를 아, 넣으세요. 저 기다려. 선생님 말 듣고 해야지. 스트레스를 풀 수 있어.